มอนให้แม่แหน่ แม่สิไปตลาดซะก่อน แม่มีนัดมื้อนี้ บ่ต้องถามแม่หาเก็บเงินดอกเบี้ยจ้า แม่เอ้ย แม่นหยัง หอยนี่ ย่านแม่เมื่อยแม่ล้า หอยสิพาไปจองตั๋วให้เจ้าเด้อแม่ ว่าหั่นกะจองสามรอบ มันมึงจองหยังหอย บ่ได้จองเครื่องแบบใหม่แม่ เครื่อง นั่งเครื่อง แม่บ่ได้ร่ำได้รวยปานนั้นสิไปนั่งเครื่อง โอ้ย หอยมันอยู่บ่แพง บ่แพง เท่าไหร่ล่ะลูก เครื่องคูโบต้า ตาย เครื่องคูโบต้ากูย่างเอาดอกซั่นหอย โอ้ย บ่เอาติแม่ ไปดวงใจไป บ้านหอยสิไปแต่งห่อข้าวห่อให้แม่เด้อ จากใจจริงคือจดหมายบรรยายเนื้อแน่น ฝากให้แฟนอ่านข้อความบรรยาย อยากให้รู้ความใน อยากให้เข้าใจน้องนาง วันไหนที่ใจว่างตอบน้องนาง อย่าคิดทำลาย อ่านแล้วทนคิด เพื่อจิตจะได้สบาย ให้เขานินทาก็ช่าง แต่ใจนางยังรักพี่ชาย หมายปองอ้ายเป็นแฟนคนเสือ หมายปองอ้ายเป็นแฟนคนเสือ ฮักเหลือแต่เจ้ามีได้หมดมอง ญาติพี่น้องพ่อแม่เอามา มันบ่เคยนินทา อย่าเสือคำคนเว้า อย่าเศร้าหัวใจ จะคิดทำไม ใจน้องมั่นคง พี่อย่าหูเบา อย่าคอยเฝ้าแต่คิดพะวง รักพี่รักเดียวสุดตรง รักไม่คงชั่วนิดนิรันดร์ ถ้าหากถึงมือพี่ชาย อ่านจดหมายอย่าได้ไว้วัน จดหมายคือสื่อสัมพันธ์ รักที่นั้นรักจริงจากใจ วันใดอ้ายสิมาขอมาแต่ง วันใดอ้ายสิมาขอมาแต่ง แสดงความฮักแท้จริงจังแน่นอน คันอยากซ่อนให้พ่อแม่ไปขอน้อง สิรอขออ้อนอย่าอยู่นานเด้อเจ้า น้องจะเฝ้ารอวัน เท่านั้นก็คงสบาย อย่าคิดมากมาย รีบตอบจดหมายน้องมาเร็วไว รีบบอกผู้แก่ผู้เฒ่า เดี๋ยวเราเข้าอย่าได้กังวล เป็นห่วงอนาคตตน เราสองคนรีบมาเวลา ถ้าหากขัดข้องอะไร อย่าใช้ไปให้น้องคอยท่า รีบตอบจดหมายส่งมา พี่รักเจ้าอย่าให้น้องกังวล คำคนเว้าแนวใดตามแต่ อย่าแลอย่าเหลียว เห็นต่างสิตัน อ้ายเท่านั้นสิเป็นคู่หัวใจ บ่มีไผจะเดียว ถอยนางคนนี้ ถอยนางคนนี้ ล่ะผู้ฟังเอ๋ย ปัญหามีหลายด้าน ยากนำเฮือนนำซานหลายบ้านที่มีอยู่ มันหลายแนวแต่สิเว้า หัวใจเศร้าดอกซื่นบาน แม่กำนันนั่งอยู่บ้าน มาคิดอ่านน้อหลายแนว ลูกชายเดียวคนโต แห่งคิดนำบ่มีแล้ว แนวมันเป็นคนดื้อ สิพาเสียฮอดพ่อแม่ ละลองเบิ่งแม่มื้อนี้ สิมีเรื่อง เรื่องอีหยังผู้ฟังเอ๋ย โอ้ยน้อ โอ้ยนายละนา เฒ่ากำนันเอ๋ย หยังเฒ่า ลูกชายไปหาเล่นจีบสาวยังบ่ต่าวเด้เฒ่า หรือว่าไปก่อเรื่องให้เขาฆ่าเลยฟันละเฒ่ากำนัน จะมามิดมามีแท้ลูกเฮาหั่นน่ะ โอ้ย เฒ่านวลจันทร์เอ้ย บักกำแหงลูกของเฮามันเก่งกาจบ่เสียเปรียบคนใด แม่นบ่เฒ่า หนึ่งต่อสามก็เคยมีหมอบให้มันมาหลายแล้ว เดี๋ยวนี้เจ้าจะไปย้านเขาฆ่ามันเถาะ ข้อยคิดว่าแต่มันล่ะสิไปฆ่าเขาเดี๋ยวนี้ ก็นั่นล่ะติเฒ่า เฒ่า ข้อยคิดนำลูก ลูกไปหาเล่นแสนสาว บ่ทันโดนเขาก็กลับตาดอกเฒ่าเอ้ย เอ้า แม่นหยังล่ะเจียม เดือดร้อนแล้วแม่ครอบครัวเฮาบาดนี่ เป็นหยังล่ะลูกหล่ะ โอ้ย บักกำแหงแหละไปกอดผู้สาว แน่ หาแต่แนวมาตั๋วพ่อตั๋วแม่ เอ้ย กอดลูกยายแพงสีแม่พ่อ ตั๋วแม่นี่นี่ บ่ตั๋วนี่แม่เขาสิปรับนี่นี่ กอดใจสิดีตั๋ว ยายแพงสีมักแปะขี้หยอด แต่ว่าลูกเขาตีบ่พร้อมจักเม็ด เดี๋ยวนี้เขาสิเอา 2-3 แสนพุ้น 2-3 แสน แม่นบ่กำแพง เพื่อนกูเรื่องหยังเดี๋ยวนี้ แม่นพ่อ ถามมึงดูเถาะ โอ้ เรื่องหยัง ยังไงเถาะ กำแพง เดี๋ยวนี้บักเกี้ยมาบอกพ่อว่ากำแพงไปกอดผู้สาว ว่าผู้สาวบ่มัก เมืองไหนผู้สาวบ่กล้ามักลูกกำนันสิงห์ เอา แม่นอีหลีเหรอพ่อ แต่ว่าแม่เขามัก มันแม่นอีหลีเหรอพ่อ พ่อเอ้ย บ่อยากเว้าดอก ผมกำแพงมาเล่นสาวเขานี่ดวงบ่ดี ถืกสาวด่า นั่น ยังไง เป็นจังได๋บาดนี้ เขาว่าหา ตัวบ่ ลูกน้ำไปคุ้มเกี่ยวกอดตุ่นเขาไม่พอ เดี๋ยวนี้ผู้สาวเอาไปกอดตุ่นเขา ครับ เขาแล้ว เขาเลยด่าใส่เขาแล้ว พันลุมอุ้มลุม อุ้ม ได้แล้วนี่ ไปกอดเขาว่าซั่นลูก โอ้ย กอดน้อยๆ ซะนี่ล่ะ ผมกอดจังได๋ ผมเห็นพันกับลุมอุ้มลุมอุ้มอยู่ กอดน้อยๆ มันก็สมควรที่เขาสิด่าติล่ะ เอ้า จังได๋เขาเว้า เจ้าเว้าแบบนี้เจ้าสมน้ำหน้าผมได้พอดิ เอ้า พ่อบ่ได้สมน้ำหน้า เจ้าก็เว้าแบบนี้ซะนะ ผู้สาวนี่คันกอดนิดกอดหน่อยเขาด่าตัวลูก คันสิกอดเนี่ยตั้งใจกอดเต็มที่ติล่ะ นั่น กอดให้มันขี้แตก ให้ถ่ายรูปขนาดเลย เฮ็ดแบบนี้ผู้สาวมักบ่พ่อ เขาจังมักตัวลูก มานี่ มานี่ มีหยังเกี่ยง ความลับที่พ่อบอกอยู่พ่อ บ่กล้าเว้า มันบ่กล้าเว้า เป็นหยัง มันบอกให้ผมนี่เว้ากับเจ้าเดี๋ยวนี้ เว้าเรื่องหยังลูกหล่ะ เพิ่นฝากความมาหาเจ้าว่า มื้อใดโอกาสดีที่แม่นี่เจ้าไปเล่นนำเพิ่นแนวซั่น ขอสาว อยากอายแม่มันเพราะ แต่ว่า เก็บเงินดอกมาได้หลายๆ เจ้าต้องไปขอผู้สาวผมด้วย แม่บ่ว่าเด้อลูกหล่ะ เท่าใดแม่ก็แต่งได้ บ่อีแม่ ไปแต่เช้าเด้อซั่น เป็นจังได๋ลูกหล่ะ เพราะว่าที่ขอผู้สาว อยากอายแม่ซั่นบ่ลูกหล่ะ มักผู้สาวหลาย บ่กล้าเว้ากับแม่ เอิ้นพ่อไปกระซิบ โอ้ย ซั่นบ่เฒ่า กำแพง ครับ ให้พ่อถามแหน่ ผู้สาวด่าเครียดหลายบ่ลูก โอ้ย เครียดแฮงอะเนาะพ่อ ฟังพ่อสิเว้า ว่าบ่เลย เรื่องที่ผมส่ำนี้บ่ต้องคิดให้หนักใจ คือไปขอมาเลยเสนอเลย พ่อสิส่งไปหาเงินอยู่ต่างแดนเมืองใต้ ไปกรีดยางภาคใต้ว่าติ เอ้า พ่อ บ่แม่น กรีดยางภาคใต้ ไปประเทศอื่นพุ้นน่ะ ไปไส ไปไต้หวันแม่ลูก ไปมาหลายแล้ว ทางไต้หวันนี่เงินเดือน 2-3 หมื่นลูกเอ้ย กลับมาฮอดบ้านนี่ก็ล้านสี่ เรื่องผู้แสบผู้สาวเอาไว้แค่นี้กันลูก เอาพ่อ คือว่าเก็บเงินดอกบ่ได้หลาย ผู้สาวจังสิส่งไปเมืองนอกเมืองนาจังซั่นพ่อเดี๋ยวนี้แม่ มันบ่แม่นจังซั่นตัวลูก เฮาต้องสร้างศักดิ์ศรีให้มันเท่กว่านี้ มันมีเงินอยู่ก็ซ่างเด้อ เป็นไงพ่อ หนุ่มบ้านนอก มันรวยเขาก็หนุ่มบ้านนอกหั่นล่ะ คันไปเมืองนอก ไปไต้หวันกลับบ้านเป็นจังได๋พ่อ คันไปไต้หวันกลับมา เป็นจังได๋ เขาเอิ้นหนุ่มเมืองนอก มันโก้เกี่ยม โก้ โก้ยังไง ว่ากันซะได้เกี่ยม ตัวลูก สิผมไปกับไผพ่อบอกมาเลย เอ้า พ่อสิไปนำกันทั้งสามคนเลย ไปบ่เนี่ย ไปสามคนเลยลูกหล่ะ มื้อใดสิได้บินพ่อ แล้วก็แล่นงานมื้ออื่น แล้วก็บินพ่อมื้ออื่นเลย เพราะว่าพ่อเส้นใหญ่ ถ้ามันเส้นใหญ่ เงินสยามเกี่ยม มึงบ่ต้อง ใส่เงินทุ่มเลยบ่พ่อ เอา แสดงว่ามื้อนี้เลี้ยงฉลองเต็มที่แล้วว่ะ เลี้ยงฉลองกันลูกหล่ะ ไปพ่อไป เอาเต็มที่เลยเด้แม่มื้อนี้ เออ แม่ก็สิกินคือกันล่ะลูกหล่ะ พ่อแม่เอ๋ย และตอนนี้เดิกๆ ค่อน ซุมผู้สาวหิวนอน สิซุนสู้มาเป็นหมู่ ละคันสิอยู่เด้อ สอดแจ้งพัดข้าของเรื่องนิทาน ละสาวซุมอยู่หน้าฮ้าน มีเราไปละคนควง พี่นครสิคนดวง สิขอควงแน่เด้อน้อง สิขอควงแน่เด้อน้อง ไป คนสวยเอ๋ย มาอยู่ไกล อยู่ไกลบ้านพักของกู มาสวยโลงามตา บ้านพักกูหลังนี้ มีแม่เจ้าผู้สิมาขอเซา ผมขอเหมาทุกห้อง รับรองได้แน่นอน น้ำไฟผมมีให้เช่า แต่ว่าหุงข้าวให้กูหุงกินเอง ผมไม่เก่งเรื่องปรุงอาหาร แต่เรื่องรับประทาน ผมจะขอลงหง สงสารนายแน่เด้อผู้มาใหม่ สงสารนายแน่เด้อผู้มาใหม่ บ้านอยู่ไกลแค่นี้ พอได้ซอยแฮง ตอนแลงก็ให้ผู้หุงข้าว ผมจะนั่งเฝ้าเป็นเพื่อนของครู ผมจบ ป.4 นอหนู ผมอยากได้กับครู ผมคงรู้หลายอัน งานทางบ้าน ทางบ้านสิหาคนมาซอยแน่ นางเอ้ย สิหาคนสิซอย คอยจ้องแต่ครู บ่แม่นรู้ลำเสียดลำสี ผมมักครูอีหลี แต่ก่อนลำอยู่ ไม่กลัวฮอดความเป็นบาป ขอให้ผมทราบประวัติการของครู ผมจบ ป.4 นอหนู ผมอยากแต่งกับครู ผมคงรู้หลายอัน หันมาพี้เดียวมองพี้แน่ สิมักครูแท้ๆ ตายแน่บ่มอง ได้แต่จ้องตามึงผู้สาว ขอเป็นดาวเครื่องเรือน อย่าเลือนลืมอาย พี่ชายมันด้อยศักดิ์ศรี ความรู้ไม่มี ป.4 นะครู ความฝันพี่มันลอยล่อง ได้แต่แอบมอง หมายปองบ่มอง อยากได้แต่ครูคนสวย รับรักพี่ด้วยมาทาง จม. พี่จะส่งเป็น สคส. ตัวพี่ยังรอ รอรับแต่ครู เอ็นดูด้วยคนสวยผู้เด่นมาไม่เห็นกระจองมองได้ว่าใคร รับรักไว้สิได้บ่ผู้สาว รับรักไว้สิได้บ่ผู้สาว ตัวพี่ชายหนาวๆ สิจ่อยตายละเด้อน้อง จ่อยตายละเด้อน้อง พี่ชายมันด้อยศักดิ์ศรี ความรู้ไม่มี ป.4 นักรู้ ความฝันพี่มันลอยล่อง ได้แต่แอบมองหมายปองคู่ กม. อยากได้แต่คู่คนสวย รับรักพี่ด้วยมาทาง จม. พี่จะส่งเป็น สคส. ตัวพี่ยังรอ รอรักแต่คู่ เอ็นดูด้วยคนสวยคู่เด่น หน้าไม่เห็นกระจ้องมองทายว่าใคร รับรักไว้สิได้บ่คู่สาว รับรักไว้สิได้บ่คู่สาว ตัวพี่ชายนอนหนาว จ่อยตายละเด้อน้อง จ่อยตายละเด้อน้อง บ่ได้ อีหล่า ยายหอยย่างมาพอดีตัวนี้แม่ มากับบ่ถ่าเอื้อยเนาะ เอื้อยย่างซ้าเนาะ ผู้ใหญ่ๆ ก็ย่าง พกขายาวๆ ตัวเอ้ย เอื้อยย่างสองก้าว เซาอีก 10 ก้าว เอื้อยเมื่อยเสียตัวเนี่ย ยายหอย ฮะ มาฮอดป่าม่อนละ ม่อนอีแม่มีแต่ต้นสูงๆ เนาะเอ้ยเนาะ แม่นอยู่อีหล่า อีแม่ลาวใส่เฮามาเก็บม่อนไปเกี่ยม่อน แต่ว่าโตสูงๆ นี่บ่โตขึ้นเนาะ เอื้อยขึ้นบ่ได้เด้ ว้าย ยายหอย แต่ว่า เออ ยายหอย จ๋า ถามดวงใจ มาฮอดสวนม่อนแล้วจังซี่นั่นนะ ดวงใจคือคิดฮอดผู้บ่าวหลายแท้เอื้อย ว้าย คิดฮอดผู้บ่าวทางใดอีหล่า บอกเอื้อยเบิ่งก่อนหนู ไก่ทองดีนี่แม่เอื้อย แม่นล่ะยายหอย แม่นอยู่ เอื้อยหอย แม่นอยู่อีหล่า คันคิดฮอดหน้าทองดีเนี่ย อีแม่ด่า แต่ว่าเดี๋ยวนี้อีแม่บ่อยู่ คิดฮอดได้อยู่ เอื้อยอนุญาต ยายหอย เฮามาพากันลักไปปะเอื้อยปะ ว้าย ไปบ่ได้ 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 อีหล่าไปบ่ได้ ไปน้อยๆ อีแม่ลาวสั่งนักสั่งหนาว่า ไปน้อยก็บ่ได้ อีแม่สิด่า คิดฮอดล่ะคิดฮอดได้อยู่ อีแม่ใส่เฮามาเก็บม่อนไปเกี่ยม่อน เฮาก็ต้องเก็บม่อนก่อน เออ ยายหอย จ๋า คันยายหอยว่าบ่ให้ดวงใจไป ดวงใจก็บ่ไปก็ได้เอื้อย ดวงใจนี่มันลื่นท่วมดอก เอาจังซี่ซะเนาะ จังใดอีหล่า ให้ดวงใจไปเก็บม่อนต้นงามทางพุ้นเนาะเอื้อยเนาะ เออ อีหล่าไปเก็บทางไกลๆ เด้อ เดี๋ยวพวกเอื้อยทั้งหมดนี่สิเก็บอยู่หม่องนี้ อีหล่าเอาหาบตาไปของอีหล่าเด้อ จ้า ไป เก็บหาบ เก็บดี ๆ เด้อ จับดีๆ เด้อ ใส่หัวเถอะเอ้ย หัวอีหยังอีหล่า ใส่หัวให้น้องเขาไปเก็บม่อน เขาก็นั่งเสยเลยเนาะ เอื้อยกำลังว่าสิวางแผนพอดี อีนี่จะเป็นความคิดแล้วให้ เขาก็ทำท่าหาบเอาตาม่อน อีแม่จังสิบ่ได้ว่า เฮาเป็นเอื้อยหมู่ ให้ซุมน้อยๆ ไปเก็บอยู่พุ้น เฮาก็นั่งท่าอยู่นี่ มาฮอดป่าม่อนแล้วนี่ หาเทื่อมีผู้บ่าวมาเล่นเฮา อีหล่า มานั่งอยู่นี่ เอื้อยเมื่อยแฮงแฮงนี่ตัวเนี่ย ใส่ล่ะ เอื้อยบ่ขึ้นเด้อ ต้นสูงๆ น่ะ เอื้อยเมื่อย เสียง ถ้าเทื่อเกิดมีมดมีแมงล่ะ เอื้อยตกตาย ผู้ใดสิเอาเอื้อยเอา เสียง เออ เอ้า เฮามานั่งพักมีแฮงอยู่นี่ล่ะ ให้ซุมนั้นไปเก็บนำบ่ล่ะอีหล่า คิดไปคิดมา มันคือสิเอาเปรียบน้อง ซั่นเด้เอื้อยว่า พี่ เป็นหยังดอก ก็ฮู้อยู่ว่าเป็นหยัง แต่ว่าเอื้อยคิดอยู่เด้ ผู้สาวเด้อ ก็สังเกตก็คันน้องเฮาเมื่อย จังไปเปลี่ยน ผู้สาว ผู้สาว หมอกกลางป่าม่อน สูคุมเสิร์ฟ เพื่อไปเก็บม่อนมาเกี่ยม่อน มันคือย่างมาไวแท้ เอาจังสิ นั่นล่ะสู บักทองดีอยู่ไสเดี๋ยวนี้ ฮะ มานำก้น ดี ได้ดีบ่ เออ เก็บเวลาให้พอๆ กัน เดี๋ยว อีแม่สิได้ ฮะ ไม้มันบ่ดังแล้วล่ะ ถอดเกือบไปก็ดอก บ้านผู้ใดไอ้คือตะเลิดกลับมา มาเป็นจริงเถอะยายหอย เอาจังสิ ปิงแต่ก่อนเป็นบ่ ผู้สาวเป็นบ่ พวกบ่ล่ะสู เออ ปิงสามเทื่อติ ฮะ ฮัลโหล ปิง ว้าย มักกูแล้ว มักกูตีนพ่อ เออ ปิงอีกเทื่อหนึ่งเด้อ อีกเทื่อหนึ่ง อีก ปิงอีก สองเทื่อ ผู้บ่าวมาก ฮัลโหล ปิง ว้าย มักกูแล้ว พี่เอื้อยหอยเอง เอื้อยจัดการเอง อีกเทื่อหนึ่ง สองเทื่อเด้อ ฮัลโหล ปิง ว้าย นี่แม่มึงก็เพิ่งวิ่งอยู่หั่นเดี๋ยวเนี่ย หนีไปอีห่าผู้บ่าวแล้ว หนีแล้ว หนีไถแม่ ยังว่ามันปิงไผซั่นเด้อเดี๋ยวนี้ เอื้อยกำลังงงอยู่ ฮะ สูอยู่หั่นเด้อ โอ้ย สู เป็นผู้สาวไปผู้บ่าวเขามาหาตัวเนาะ ลา ยังไงเสียง มาผู้โจผู้งามมากันเป็นจักคนเนี่ยเอา ว้าย มานำกันหลายคนอยู่ มานำกันหลายคน แล้วพวกเจ้าได้มาจักโต เอาโตจังไหนว่าแม่นหมาเนาะ เอา คน คน ว่าคนคือกันติ มาสามคน สี่กับเด็กน้อย เอ้ย สี่กับผู้ใด กับเด็กน้อย ไว้ หูตึงบ่ได้ยินติ ไอ้เสียง เออ พวกเจ้ามาจังซี่น่ะ เออ น้องสาวข่อยก็มีแต่ผู้งามๆ เด้ เออ มาฮอดพี้แล้วนะ พวกเจ้ามีเรื่องอีหยังสิมาหาตัวข่อยบ่ มีเรื่องมีราวอีหยังคือพากันมาหลายคนแท้ อ้ายสิเว้าสู่ฟัง ฮะ เฮามาพ้อกันใหม่ๆ สิ เฮามาอีน้องปองแนง อีดูปูกี พี่ค้อนของ น้องค้อนแห พี่ว่านน้องงม พี่กบน้องเงยซะเนาะหล่าเนาะอ้ายว่า ว้าย แม่นหยังสูทั้งกบทั้งเงย แต่เอียก็งงเลยเดี๋ยวนี้ เป็นแต่เมื่อยให้ อ๋อ บ่เป็นไรหรอก เอาจังซี่ มาสู สิล่ออีนี่หนีเด้อ ฮะ เออ ซอยเอี้ยเด้อ ฮะ อ้ายว่าเฮาไปเก็บม่อนฝั่งนั้นเถอะปะ ว้าย ไอ้เสี่ยง แม่นอยู่ ม่อนตัวข่อยเก็บก็บ่ได้หมดปานใด บ่ได้พออยู่ อีแม่เราสั่งให้เอาเก็บหลายหลาย ไอ้เสี่ยง ปะ อีหล่า ฮะ เก็บม่อน ไปทางพุ้นเด้อ ซั่นไปทาง ได้บ่เว้าโดนดอก พาผู้สาวไปเก็บม่อนก่อนเด้อ เออ ไป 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 ไปก่อนเด้อ ไป พาดไอ้บุญมี แม่นหยังบัวไล พาดมื้อนี้อ้ายคือแต่งตัวงามแท้อ้าย นี่ก็มาหาผู้สาวเนาะ สิแต่งตัวขี้ร้ายจังใด๋ อ้าย บัวไลนั่นก็เก็บม่อนบ่ทันแล้ว แต่ว่าถ้าให้อ้ายมาเก็บซอยอยู่ ติ แต่ว่าบวชอ้ายนั่นพากันมาจักคนอ้าย มาเบิดซุคนเหลือแต่อีพ่อ เอ้า มาหมดซุคนซั่นบ่ แต่ว่าบัวไลเดี๋ยวไปหานั่นบ่เห็นไอ้ทองดีเด้ ไอ้ทองดีมาบ่อ้าย มาแล้วเนาะ น้องชายหล่าอ้ายมันถ่าอยู่ทางพุ้น บอกอ้ายขึ้นมาก่อนซั่นเด้ น้องสาวข่อยก็มา น้องสาวหล่าก็มา บ่นอยู่เบิดมื้อเบิดเว็นว่าคิดฮอดผู้บ่าว อยู่ทางใดคือบ่เห็น น้องข่อยนั่นข่อยใส่ไปเก็บม่อนอยู่ทางพุ้นตั๊วอ้าย คันจังซั่น ให้บัวไลนี่ไปเอิ้นน้องสาวหล่าขึ้นมา เดี๋ยวอ้ายก็สิไปเอิ้นน้องชายหล่า เอาจังซั่นบ่อ้าย ให้อ้ายฟ้าวไปเอิ้นนะอ้ายเด้อ เดี๋ยวอีแม่ข่อยสิมาพ้อเด้อ แม่บ่อยู่แม่นบ่ จ้า อีแม่ไปตลาด ฟ้าวไปเด้อน้องหล่า ไป ไป ดวงใจ ทองดี น้องหล่าอยู่ไสเดี๋ยวนี้ ไปเก็บม่อนอยู่ทางใดน้อ ปาดผู้สาวเด้ ดวงใจน้องหล่า เขาถามหา ใจมาอยู่บ่อ้าย ผู้บ่าวมา มาแล้วเนาะ เขาถามหาอยู่ ปะ จ้า บ่ได้ทองดีมา เจ๊ก็ดีใจหลายๆ เห็นจังใดอยู่ฟังทางพุ้น เบิ่งดีๆ ได้หยัง มาพอดี เดี๋ยว มื้อนี้ต้องเอาน้องไผ่มันได้เด้อ อีแม่เฮาไปตลาด อีหยังเป็นหยังก็ปล่อยไปเลยเด้อน้องหล่า มื้อนี้ยายอนุญาต เป็นหยังดอกเอ้ย ดวงใจสิเว้ากับน้อง พอดีดวงใจกำลังคิดฮอดลาวอยู่แม่ มาพี่ อุ้ยเนาะ คนยังบ่เคยเนาะ แล้วเหรอจ๊ะอ้าย โอ้ย อ้ายบุญมีก็เดินทางมามื้อนี้ อ้ายว่าสิชวนบัวไลนี่ไปกินตำบักหุ่งซะนี่ แบบเผ็ดๆ แบบ แบบเผ็ดๆ เลยบ่ น่ะ ซั่นบ่อ้าย บัวไลเคยกินบ่ ไปเดี๋ยวเฮาก็ฟ้าวไปเถาะอ้ายปะ อยากกินแม่นบ่ อยากกินละเนาะ จังซั่นไปเถาะ ไปอ้ายไป ไปไป จัดการตำ เฮ็ดไปจักสี่ห้ายกกันเด้อน้องหล่าเด้อ ไปกินจักหลายๆ จานพุ้นละ เว้านำเพิ่นเด้อ ไปฟ้าวมาเลยอ้าย บ่เป็นหยังดอก ไป ใจ ไอ้ทองดี จ้า ไอ้ทองดีเนี่ยไปจังใดมาจังใดละอ้าย คือบ่เห็นหน้าเห็นตาตั้งหลายมื้อหลายวันแล้ว หรือว่าไอ้ทองดีน่ะลืมดวงใจแล้วบ่อ้าย ดวงใจเอ้ย อ้ายนี่คิดฮอดน้องทุกลมผ่านหายใจ ย้านแทบตายทั้งเป็น คันเว้นหน้าเจ้าส่วนตัวดวงใจ แม่นอยู่บ่อ้าย แม่นละเนาะ แม่นปากหวานซื่อๆ บ่ บ่ดอก ไอ้ทองดีปากหวานเอาเป็นดอก สี่ห้องหัวใจทองดีคิดจังใด ปากไอ้ทองดี มันก็เว้ามาจังซั่นละดวงใจ เว้าความจริงบ่ละอ้าย ความจริงอะเนาะ คันเว้าความจริงน่ะนะ ดวงใจก็เชื่ออยู่ดอกอ้าย ฟังนะดวงใจเด้อ สี่ห้องหัวใจทองดี สิเว้าสู่ฟัง จ้า ลานางเอ้ย สุดหัวใจของอ้าย ถวายตัวมอบให้อุ่น คำเอ่ย และให้เทิดทูนรักไว้ อย่าได้ถิ่ม ดอกปล่อยวาง และความฮักเฮา อย่าให้มันแตกหมาง เด้อแตกหมาง ให้ดุจดังผู้ทุนทอง แม่นละเนาะ โอ้ย แสงเรืองรองไขสี เปล่งประกายดอกใสจาง ละเปรียบคือดาราขึ้น คืนวันเพ็ญ 15 ค่ำ 15 ค่ำ เป็นหยัง บ่ได้ซื่อก็ได้ดอกอ้าย เป็นหยัง ย้านคนมาเห็นแหน่ ได้อีกคนอยู่นี่ ป่าม่อนในแถวนี้ แต่ป่าม่อนหมดบ่ล่ะ ดวงใจว่าเป็นจั่งซั้น ป่าม่อนกับป่าม่อนซั่นล่ะ ละเปรียบคือดาราขึ้น คืนวันเพ็ญ 15 ค่ำ 15 ค่ำ ลาให้มันใสเจิดจ้า ลาให้มันใสเด้อส่องฟ้า อย่าคาข้อง แม่นเรื่องใดเด้นาง คนงามเอ้ย ดวงใจเอ้ย ความรักเฮาทั้งสองกำให้เกาะเกี่ยวดึงกันแน่นอน อย่าให้มันหลุดไป แตกสลายไปนานเด้อ ล่ะพี่ชายเอ๋ย จ้า และความจริงจังน้องฟังไว้ ให้หัวใจได้เปิดโปง ได้หัวใจ นี่แหละน้องหัวใจ นี่ติ เป็นหยัง โอ้ ซื่อๆ ก็ได้ดอก เป็นหยัง ไม่ได้มาไกลหลายมื้อแล้วนะ มันเป็นหยัง มันจะถืกกันนั่นล่ะ ถืกหยังกัน กันนั่นล่ะ เป็นหยัง น้องมีใจเด้อหากอาย ยังฟังมันต่อพี่ชาย ต่อทางนี้ติ จ้า แล้วมอบความรักให้แก่อาย ใช่พี่ดอกคนเดียว และความกลมเกลียวสัมพันธ์ ให้จองกัน นอดึงไว้จองกัน นอดึงไว้ อ้ายทองดี จ้า ความฮักเฮานี่นะ ให้มันมั่นคงเด้ออ้ายเด้อ ใจ ถ้าดวงใจไว้ใส่ อ้ายทองดีก็บ่มีปัญหาหยังดอกล่ะ ว่าแต่ดวงใจเถาะ ฮักอ้ายทองดีคนนี้เพียงคนเดียวอีหลีบ่ จ้า ในหัวใจของดวงใจนั่นนะ ก็ขอมีแต่อ้ายทองดีคนเดียวเท่านั้นนะจ้า อ้ายทองดี จ้า เอาจังซี่ซะอ้าย เอาจังใด ในเมื่อสองคนเฮาได้ฮักได้มักกันแล้วจังซี่ อ้ายทองดีกลับคืนเมือบ้าน คืนไปบอกพ่อ ให้พ่อน่ะมาสู่ขอดวงใจได้บ่ล่ะอ้าย ดวงใจเอ้ย ความตั้งใจอ้ายทองดีว่าสิมาขอหมั้น แต่อ้ายทองดีมีเงินอยู่แค่นี้ เท่าใด 300,000 บ่จ้า บ่ เอ้า เท่าใดซะนะ 30,000 หือ 3,000 3,000 อ้ายทองดีมีเงินอยู่ 3,000 อ้ายเว้าย้านน้องด่า ย้านหาว่าดูถูกน้อง เงินทองน้อยค่าบ่หลายซั่นนะ ดวงใจสิว่าจังใด อ้ายทองดี จ้า มีเงินเพียง 3,000 ก็บ่ยากตั๊วละอ้าย ให้อ้ายทองดีกลับคืนเมือบ้าน คืนไปบอกพ่อ เงิน 3,000 พร้อมทั้งขันดอกไม้ให้ย่อขึ้นใส่หัว ส่ำนี้ดวงใจก็พอใจแล้วล่ะจ้า คันดวงใจว่าจังซั่น อ้ายทองดีก็จะกลับเมือบ้านเมืองเฮาไปบอกพ่อ ให้พ่อมันฟ้าวมาสู่ขอดวงใจไวๆ เด้อน้องหล่าเด้อ จ้า แต่ว่ามื้อนี้อ้ายทองดีเบิ่งตะเว็นยังอยู่เคิ่งฟ้าอยู่ อ้ายทองดีว่าสิชวนดวงใจไปเก็บมอนซั่นเด้อเดี๋ยวนี้ พอดีตั๊วละอ้าย ดวงใจเก็บมอนบ่ทันได้พออยู่แหม ตะเว็นค่อยค่ำจังค่อยเมือบ้านเนาะอ้ายเนาะ เอาจังซั่นเลยดวงใจ ไป ว่าแต่ดวงใจเห็นนกตัวนั้นบ่นี่ มันงามเปรียบคือดวงใจเลยเด้ พอดี นกเคียงคู่กันคือเฮาสองคนแหมอ้าย อ้ายทองดีก็ว่าจังซั่น แต่ห้ามลืมสัญญาเด้อล่ะ อีดวงใจ อีมาลัย บ่ลืมดอก มาเก็บมอนตั้งแต่เช้าปานนี้บ่เล่า แต่แม่นจังซี่เป็นเทื่อนี้มันทองดีบ่ล่ะ โอ้ แม่นผู้ใดล่ะมาเว้าเงิน 2,000 3,000 อยู่นั่นน่ะฮะ ซอยดอกอ้าย ดวงใจลืมเว้าเด้อ จ้า ลูกผู้ใด เรื่องเงิน 3,000 ก็คือกัน อ้ายทองดีนี่อย่าลืมไปบอกพ่อเด้ออ้าย เฮ้ย อ้ายทองดีบ่ลืมดอก หยุดเดี๋ยวนี้ แม่ ป้าดสิโธ่ กูว่าแม่นผู้ใด สูเว้าอีหยังเงิน 2,000 3,000 มาหั่นนี่ ลูกกูไปเป็นหนี้มึงตาเหิงบักทองดี ฮะ อีสันดานมานี่ แม่ ตายบ่ล่ะลูก จังซั่นล่ะมึงบ่ฟังพวกกู ผู้ใดบอกมึงเฮ็ดจังซี่ มันขายหน้าอีแม่แพง ฮะ เอ้อ นำมันอีกเปียง แม่ ทองดีไหวครับแม่ เอาของมึงกองไว้หั่นบ่ทองดี แม่คือว่าจังซั่นครับ เฮ้อ ผู้ใดเป็นแม่มึง ผู้ใดเป็นแม่มึง ฮะ แม่ กูเคยบอกหลายเทื่อแล้ว อย่ามาเหยียบเฮียนกู คนทุกข์ๆ จนๆ จังมึงกูบ่ต้อนรับ มึงเข้าใจบ่ ฮะ คุณแม่เอ๋ย ผมมีความฮักแท้ลูกสาวแม่สุดหัวใจ คำกับแม่ สองคำกับแม่ ผู้ใดเป็นแม่มึงฮะ โอ้ย คือมาตีมาฆ่ากันจังซี่วะที่เนี่ย แต่จริงๆ เออ ค่าดอง มากัน เอาดอกไปละ เงิน 3,000 ที่เหลือค่ะ เออ โอ้ย ลูกบักไข่ ว่าสิขึ้นสมมาแม่ นี่ฟังเส้น จ้างก็บ่รับ ผมนี่ทุกข์ยากแท้ อย่าแวะใครหนีทำไมยาย เออ แม่ เงิน 3,000 หลามอบ ว่าจังได๋ก็บักทองดี ทองดีมีเงินแค่ 3,000 เป็น เป็นค่าสินสอดทองหมั้นเท่านั้นแม่ เงิน 3,000 ค่าสินสอดทองหมั้น ครับแม่ ฮะ เงิน 3,000 ของพ่อมึงน่ะ รับไปสักหน่อย 3,000 ซื้อขี้ให้หมากินก็บ่อิ่ม แม่ เงิน 3,000 ของทองดีบ่มีความหมายติแม่ ฮะ เงิน 3,000 ของมึงน่ะ เอาไปซื้อข้าวกอกหม้อสู่พ่อมึงกิน ได้ยินบ่ แม่ ผ้านุ่งผ้าแพรผ้าถือของสูนั่นน่ะ เฮือนทอฮังหนู เฮือนกะหัว เฮือนกะเพ เออ เป็นหยังบ่เอาไปตอมไปใส่เนี่ย ฮะ มอบให้เพิ่นซะล่ะ มอบให้เพิ่น สันดาน รับไปซะแม่ มาเหยียบในป่าบ้านกูแท้ เออ ดีมีเงินแค่ 3,000 เงินแสนแพง แม่รับไปซะเนาะแม่ รับไปซะแม่ รับไปซะ เฮ้ย กูเล่นไก่ตีมื้อวานหลายกว่า 3,000 เด้อ กูสิบอกให้ รับไปซะหน่อย เอาจัง ซี่ก็ได้ ครับ ถือว่ากูเหลือตน เออ กูรับให้เด้อ โอ้ย รับไปแล้ว ดีติแม่ เงิน 3,000 กูสิรับของสูไว้ก็ได้ รับไปซะแม่ มึงเกี่ยว มึงบ่ต้องยึด แม่ คุณแม่ที่เคารพครับ คันกูสิรับเงิน 3,000 ละยิ้มบอก ปาก แม่ แม่รับ 3,000 รับเถอะครับแม่ กูรับก็ได้ ครับ กูเห็นแก่หน้าพ่อมึงเด้อ เออ ดีแท้ๆ แม่เอ้ย คันซั่นแม่ก็รับไปซะแม่ รับไปซะ เออ แต่ว่า เออ กูมีข้อแม้อยู่ ข้อแม้จังได๋ครับ กูสิเอาตีนนี่รับอะ ว่าแล้ว สมน้ำหน้า เฮ้อ เก็บเวลาเก็บ เห็นฤทธิ์อีแพงบ่ เป็นหยังคือกล้า เป็นหยังคือกล้า โอ้ เงิน 3,000 ของพ่อมึง เนาะ บาดที่นี่ ไม่มีความหมายนะจ๊ะ จะบอกให้ แจกหมดแล้ว แจกหมดแล้ว ฉันก็แจก ยังสิมา มีหน้ามีตามาเสนอหน้าอีก กูบอกว่าอย่าอ้อนแม่ อย่าอ้อนแม่ ละ เสนอหน้า โอ้ย ให้ผมขอไว้อะ ขอนำไว้สาก่อน ขอหยัง มึงขอหยัง ขอหยัง จะถูกให้กูกล้าละ ฮะ พกจังเสีย กูสินำกับมึงกูแล้ว บ่ได้แม่มึง มึงอย่ามาเว้าจังซี่เด้อ ว่ามันเป็นหยัง บักตระกูลซาดไพร่ อย่ามาเว้ากะซ่างตาม อีตระกูลไฮโล ว้าย โธ่ คันเว้าแล้วมาตีก้นคว่ำ มาเล่นซอยกูบ่ เล่นซอยยังไงว่าเป็นร้านทอง เอ้า โอ้ย บักห่านี่แหม มึงสิเตลิดสมซื่อมึงเด้อ เออ บักคนจนกินข้าวเหนียว อีเขี้ยวกินข้าวเจ้า ปะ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  สังกัดเขาว่ากูแท้ เออ บักตะโลด ครับ โอ้ คันกูว่ามึงสิครับติ เอาจังซี่เด้อ คันมึงเว้าบ่ลงฮูลงฮอย ให้มึงกลับเมือบ้านไปบอกพ่อมึงเด้อ เออ ว่าสำหรับลูกบักแสงขี้ทุกข์อย่ามาเว้ากะซ่างตาม เออ แม่แพงบ๊ายบายนะจ๊ะ ปากคือไอ้ขี้ทุกข์ ปากคือไอ้ขี้ยาก ขี้ยากและขี้ก้อนใหญ่ เว้ย บักห่านี่เถียงคำบ่ตกปาก กูบอกมึงแล้ว ให้พาน้องมึงเมือ คันซั่นมึงสิเจอ เจอ เจอ ละ อีตั้งใจมาบ้านเดี๋ยวนี้ อีบ่มักนี่ อีขี้ข้านำหมาสัตว์สัว ว่าแล้วตัว แม่แพง อีพ่อว่าบ่กลัวรอด บ่กลัวรอด กูบ่กลัวรอด มันแม่นอีหลี หนูใจ หาแม่งบ่ ลุกขึ้นมามึงบัดเนี่ย บักออดสีน่ะนะ มันอยากสิมาซอยน้อง ซอยนุ่ง ซอยอ้าย ซอยชาย กลัวบ่กลัวรอด บ่กลัวรอด แม่นกลัวอีหลี มันพุ่น เออ สวัสดีคุณน้องที่เคารพ ตายซ้ำ สมน้ำหน้าสูเนี่ย เอ้า มึงคือมาซ้ำตึงนี่ล่ะ กูบอกสูมาบ่ให้ตาตะบ้าน มึงสู้กับไผเด้อ สู้กับมึงนี่ล่ะ สู้กับกูอะ เว้ากันได้อ่อนสี อ้ายได้พี่ใหญ่นั่นน่ะ พี่ใหญ่นั่นน่ะ มึงน่ะใหญ่พอแฮงแล้ว แทนที่สิบอกน้องบอกนุ่ง 3,000 บ้านใดขอสาว เอ้า แต่เขาแล่นนำกันซื่อๆ ยังมีเนาะ แล่นนำกันน่ะ ซุมเขามักกันอีหลี พ่อแม่เขาก็มัก อันนี้พ่อแม่เขาบ่มัก คนที่มึงสิมาซอยน้องบ่แม่นตัวนั้นล่ะ ไอ้สี มันใจอ่อนมึง เขาไปกราบมันโลด ทุกข์ซ้ำมาเนี่ย เขาด่าพ่อด่าแม่สูมีความคิดความอ่านบ่ ค่อยเว้าค่อยจาล่ะเอ้ย น้องเฮาเด้เนี่ย น้องเฮาเด้เนี่ย เงิน 3,000 นั่นน่ะ สิซ้ำเติมทองทิพย์หอยใส่อ้าย กูบ่ได้ซ้ำเติม แต่กูบอกกูสอน มึงเอากูแน่ เอากูแน่ อ่อนสี น้องเด้เนี่ย น้อง กูจะอยู่ว่าน้อง น้องมึงคือตีมันจั่น กูตีมันเป็นหยัง กูบอกกูสอนมึงสิตายบ่ กูสอนมึงบ่แม่นติ มึงก็จะมาสอนกูบัดนี้เนี่ย เงิน 3,000 สูน่ะ ซื้อขี้ให้หมากินก็บ่อิ่มมาต้นเว้า ไอ้สี ไอ้สีบ่ฮักทองดี มันคนใจอ่อน มึงเข้าไปใกล้ๆ มันโลด ฆ่าทองดีให้ตายซะ คันกูบอกสู สูก็บ่ฟังกูเนี่ย ฮะ จะว่าสูกับกูเถาะ กูเคียงวะ มึงเหลือใหญ่พอตายแล้ว บอกน้องสอนน้อง มึงสิตายบ่ กูก็สอนอยู่ มันบ่ฟังกู กลัวบ่กลัวรอด บ่กลัวรอด อีพ่อลาวก็ว่าจังซั่น กูก็มาตั๊วเนาะ มึงสิตายบ่ กูสิขาดพี่ขาดน้องกันอีหลีติ ก็กลัว เออ กูสิขาด มึงเป็นหยัง ทองดี ขอโทษอ้าย มึงคือบ่ฟังกูจักคำเลย ทองดีผิดไปแล้ว พี่กันน้องกันค่อยเว้าค่อยจากัน ตัวเฮาถือกันซะเนาะ อ่อนสีเนาะ ให้อภัยทองดีซะ คุณน้องที่เคารพครับ พ่อแม่อยู่เฮือนพุ้นมันก็ขูดมาด่าตั๊ว ไอ้สี มึงเบิ่งมันโลด ทองดีขอโทษ กูสอนก็บ่ฟังกูเนี่ย มึงสิเฮ็ดจังใดบัด แก้ไขสถานการณ์แบบนี้ มึงสิแก้แบบใด มึงบ่ต้องมาไห้ดอก บอกแล้วว่าดีๆ กันได้ กูว่าแล้วจะพากูไห้ กูไห้วะ ไอ้สี ทองดีขอโทษเด้ออ้าย ยามอ้ายบอกอ้ายสอนก็ฟังความอ้ายแหน่ล่ะ เป็นหยังคือบ่ฟังความอ้ายแหน่ อ่อนสี ทองดี น้องนุ่งทุกคน เอาจังซี่อ้ายว่า คืนเมือบ้านเมือซองเฮาตั๊ว หาอีพ่อเฮาตั๊วอ้ายว่า สิมาอยู่นี่ หามันออกมานี่ มึงสิบ่ตายซ้ำสองพุ้นติ ไปเมือบ้าน ไป ลูก มีเรื่องหยังก็ไปหาอีพ่ออยู่เฮือน ไป โอ้ย กูเสียกับอีพ่อซะกับใครเนาะนี่เนาะ ว่าบ่กลัวรอด บ่กลัวรอด ไป เก็บเอาขันดอกไม้พร้อมนั่น เอาละครับ บัดนี้พวกหลานชาวคณะขอย้อนหลังตามนิทาน นับตั้งแต่กำแหงไปทำงานอยู่ไต้หวัน กำแหงก็ดวงดีมีโชคใหญ่ เล่นไฮโลปกเด้งไพ่มีเงินแสนเงินล้านขึ้นมา เลยตัดสินใจลาจากงานกลับบ้านไปหาพ่อหาแม่ ส่วนยายนวลจันทร์ เมื่อผัวออกจากบ้านไปก็คิดระแวงว่าผัวสิไปติดพันผู้แสผู้สาว เมื่อยายนวลจันทร์ร้อนอกร้อนใจสิออกเอ่ยเผยวาจาว่าจะได พบกับยายนวลจันทร์อีกฉากหนึ่งครับ พี่น้องเอ้ย ลูกชายไปเมืองนอกเมืองนา ได้ส่งเงินมาดีดีดอกแม่ใหญ่ แต่ว่าเฒ่ากำนันนั่นติ ต่างเก่าต่างหลังซะเหลือเกิน เงินบาทใดสลึงใดเขาก็บ่เคยจับเคยบายจักเทื่อ แต่ว่าแม่ใหญ่ ได้ยินข่าวว่าไปติดแสติดสาวซั่นเด้เดี๋ยวนี้ แต่ว่าจักสิแม่นบ่แม่นพู้นล่ะวะ มื้อเช้านี่ตื่นขึ้นมาบ่ทันได้เห็นเฒ่ากำนันเลย จักว่าไปจั่งใด มื้อนี้โอกาสดี ผู้ข้าสินั่งเล่นอยู่นี่ซะก่อน มาฮอดเฮือน ไปเล่นสาวกลับมาคือได้ยินเฒ่านวลจันทร์จ่มว่าข่อยไปติดพันผู้แสผู้สาวเนาะ คือมันเมียจับได้เนาะ หั่นนี่เนาะ หามึงเอ้ย เฮ็ดจั่งใดก็ซ่าง เงินก็หมดแล้ว 30,000 ให้ผู้สาวหมดแล้ว บ่ได้ทำท่าเมาเหล้าซะก่อนดอก กินบ่กินก็เมาแล้วเว้ย เฒ่านวลจันทร์ อ้าว โอ้ย เอ้า โอ้ย ผู้ใดเมาเหล้ามา โอ้ เมาเหล้าบาดนี้เมียเอ้ย มาเบิ่งดูบาดนี้ ป๊าด มึงก็มา เฒ่ากำนันตัวนี้แม่ เซ่คักเซ่แน่แท้บาดนี้ เฒ่ากำนัน โอ้ ครับ ป๊าด ผม โธ่ โอ้ย ไปกินเหล้าเมายามาแต่ไสเฒ่า โอ้ย มาแต่ร้านค้าหัวละ ปาดโธ่ ปาดโธ่ เอ้ย สร้างหัวเฒ่า ตื่นขึ้นมา ไปกินอีหยังแต่เช้าแต่เช้า โอ้ ถอนเขาเอิ้นถอน เงิน 30,000 ไปไสเฒ่า โอ้ ซื้อเหล้า เงิน 30,000 เสียแล้วเด้เดี๋ยวนี้ หมดแล้ว ซื้อเหล้ากินหมดแล้ว ตายซื่อๆ ฮะนี่ บ่แม่นไปซื้อของให้ผู้สาว เอ้ย อย่าไปว่า ดีแม่ เอ้า เยี่ยม ว่า เสียงไผมา จังไหนมาจังไหนลูกหลาน โอ้ย ไปเมาเหล้ามาแต่ไสคักแน่ พ่อ คือมาทันเวลาพอดีแท้ลูก ตาเก่าคือบ่กินเหล้าจักเทื่อ แม่ เฮ้ย ลูกหลาน ขาดแต่หนอน ทำท่าเมา แม่ ไปทำท่าเมาเหล้าเฮ็ดหยัง มันบ่แม่นทำท่า กูเมาน้ำท่า กูเอิ้นศัพท์ใหม่ฟังแน่ เจ้าก็ละว่าทำท่าว่าหั่น กูบ่ได้ว่าทำท่า กูว่าเมาน้ำท่า มึงฟังกูฟาดมึง เดี๋ยว เป็นจังได๋เฒ่า ลูกมาแต่นอก เห็นลูกนะ โอ้ย เดี๋ยวๆ พ่อ กำลังสิยุติการเมาแล้วบัด พ่อ โอ้ เจ้าอีส่งเมาคักเมาแน่แท้พ่อ เดี๋ยวนี้แม่ เมาอีหลีลูก เมาอีหลี แต่ว่าได้เห็นหน้าลูกหน้าเต้ามา ความเมาหายปัดปิดถิ่ม ดีใจแล้ว ดีใจหลายมาเฒ่า เดี๋ยวให้พ่อถามด้วยลูกบัดนี้ ลูกไปทำการทำงานไต้หวัน ธรรมดาเขาไป 2 ปี อันนี้ไป 2 เดือนกลับมาได้จังได๋ลูก บักได้กล้าต้มพ่อบอก โอ้ย สัตว์พ่อ บ่ได้เฮ็ดงานจักเทื่อ คือสิเหรอครับ ผมกับแหงไปทำงานคราวนี้ ดวงผมดี มีเงินล้านได้ง่ายตัวพ่อ โอ้ย ถืกลอตเตอรี่บ่ลูก บ่แม่น บ่ บ่ เล่นไฮโลปอกเด้งไพ่ มีรายได้มื้อละแสนแม่พ่อ ลูกชาย โดยเฉพาะบักเยี่ยมกับบักเอกนี่ เป็นเสี่ยกันนี่แหละบักเยี่ยม 2 แสนแม่พ่อ โอ้ย ได้เงินหลายแล้ว จักสิอยู่เฮ็ดหยัง คิดฮอดหน้าพ่อหน้าแม่ สำหรับคิดฮอดหน้าสาวดวงใจแม่พ่อ เป็นไดแต่งงานไป ยังลูกยัง เขายังคอยกำแหงอยู่ ท่านไหนแต่งงาน พ่อไปทาบทามมาแล้วบ่พ่อ พ่อทาบทามไว้ให้ลูกเรียบร้อยแล้ว แต่ว่าไปเอาสิละพ่อ ผมเตรียมเหล้ายาปลาปิ้งมาเต็มที่ โอ้ย ขึ้นมาถึงเฮ็ดบ่ได้หนักหลาย แต่ว่าที่เลี้ยงฉลองให้กับพ่อให้เต็มที่ในมื้อนี้ ของฝากแม่อยู่ไสล่ะลูกหลาน ลูกไปล่ะมึงเว้ย ขอไปพักผ่อน ของฝากแม่ ฉลองกันไปลูกวะ มันลำบากอะไร มันหนัก อุ้ย มาเฮ็ดบาดนี้ ป้นต้นสมบูรณ์ก็เนาะพ่อ อีพ่อเอ้ย มันนักสมใจเจ้าทางสิรวยดอกคือว่าเด้ล่ะ ลูกมีเงินมีทองมาก ได้เงินมาเป็นล้านคราวนี้อีพ่อเอ้ย ได้เป็นล้านเด้ ผมกำแหงก็เลยยิ้มเปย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  เว้าต่อพ่อ พ่อให้ยิ้มคัก แม่นบ่เฒ่า แม่นละเฒ่า หญิงที่ผมหลงฮักแต่มันดวงใจน้อง คงบ่มีแนวของอันใดเอ้ยจักอย่าง บ่มีดอก เงินบ่มีเป็นถัง หยังบ่หยังบ่ต้องเว้าสิเอาแท้ ว่าแน่นอนเออเด้น้องเอ้ย ในยามนี้ ไปลูก มื้ออื่นไปหาผู้สาวเด้อพ่อเด้อ เอาพักก่อน ฉลองกันเด้อลูกไป ดอนผมไม่เคยลืมความหวังเดิม ยังจำฝังใจ เคารพและก็บูชาเทพไทยเทวา จงเป็นแรงใจ ศักดิ์สิทธิ์และก็ลือเลื่อง พร้อมศาลหลักเมืองที่เคารพบูชา ไหว้วอนศาลเทพารักษ์ พร้อมกรมหลวงประจักษ์ที่สร้างเมืองมา วิญญาณพ่อจงเอาใจช่วย ถึงไม่ร่ำรวย ขอให้แฟนเมตตา ขอประทานกรมหลวงเจ้าพ่อคอยมาเล่นกัน ขอใจช่วยอย่าบ้า ในลูกตั้งว่าอยากให้เสียงเป็นสำหรับไปร้อง ร้องนี่บ้าน นี่บ้าน นี่นา นี่ไฮ่ สิสมความตั้งใจหรือสิเป็นกระจอย แต่ลำเพลินเมื่อได้เต้นขยับ เชื่อไว้เถอะครับ รับรองว่ามัน นครผู้ร้องรำพัน รับรองสุขสันต์ในแบบลำเพลิน อยู่บ้านนาป่าเขา ลำเพลินคลายเหงา ฟังแล้วเพลิน สนุกไม่แพ้ลำเดิน สนุกเหลือเกินเชิญเข้ามา นครลูกของเจ้าพ่อ ลูกประจักษ์นี่น้อ ลูกขอเข้ามา ขอให้สมปรารถนา จงสมมาในแบบลำเพลิน ขอให้สดใสเหมือนแก้ว จุกจิมมาแล้ว มาแล้วครับแฟน ฝากไว้ให้อยู่อ้อมแขน จะขอตอบแทนด้วยแบบลำเพลิน เรื่องไม่สมในแนวบอกว่าเป็นดังฟ้าหรือเป็นอย่าง อย่าให้ห่างกับคุณขอให้ อย่าให้ห่างกับคุณขอให้ หากว่าบุญยังมีสิทธิ์จะไปได้ 4 ปีก็คอยได้ พี่น้องเอ้ย เมื่อกำแหงมาถึงบ้าน มีเงินมีทองกลับมาบ้าน กำแหงก็เลยตัดสินใจไปขอผู้สาวกับยายเพ็ญศรี ยายเพ็ญศรีพอเห็นเงินก็หน้าซื่นตาบาน ก็เลยบังคับดวงใจให้รับหมั้นกับกำแหง เอาละครับ บัดนี้มาย้อนกล่าวถึงบ้านยายเพ็ญศรีครั้งหนึ่ง พี่น้องเอ๋ย วันวิวาห์กินเลี้ยง งานกินดองจัดเลี้ยงส่ง คนในโขงแค่นี้มาโฮมทอนอยู่หม่องเดียว บางคนใจคนเดียวเที่ยวห่อเอาตองหมก ว่าบ่อยู่กินนำเสียห่อเมือกินบ้าน บางคนเมารถจุนจาน คนรำคาญที่ว่าเบื่อ ทองใสบัวไล่ว่าจั่งใด ดีใจแน่บ่ อีบัวไขก็คือกัน โอ้ย มื้อสันวันดี มื้องานมงคลแต่งกันยังว่า แม่สิได้เงินแสนเงินล้าน มื้อนี้ก็ดีใจคักแน่แท้เนาะ ว่าแม่ฆ่ามันจักว่าจักโตแล้ว เฮ็ดให้มันสมหน้าสมตาโลดลูกหลาน บ่มีปัญหา บ่เป็นหยังดอกลูกหลาน เอาจั่งซี้ ในช่วงขณะนั้น ขบวนแห่ขันหมากหลากไม้จากบ้านกำนันสิงห์ก็ได้มุ่งหน้ามุ่งตาตรงมาถึงบ้านของยายเพ็ญศรีพอดี อ้าว โอ้ เอาจั่งซี้ไป พาน้องไปต้อนรับขบวนขันหมากลูกหล่า จ้า อย่าให้มันขายหน้าแม่เด้อ ไปลูกหล่า ไป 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 โอ้ จังใดเนาะ เออ สวัสดี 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 เป็นจังใดเนาะ เออ สบายดี สบายดีดอก ว่าจังใดเฒ่าดอง โอ้ย ลูกเขยมาแล้ว ลูกเขยมาแล้ว อันนี้มาลูกเขย เอ้า คือมาใส่ โอ้ จัดงานใหญ่โตมโหฬารตัวนี้เนาะ เออ เป็นจังใด เอา มึงก็มาติเกียม นั่งนี่บ่แม่ แม่นั่งนี่บ่ นั่งนี่ลูกหลานนั่งทางนี้เด้อ ข้อยละนับวันนับมื้อนับเว็นรอมื้อนี้มาตั้งโดนเท่านั้น บ้า ลูกไผ่แต่งโตอยู่เฒ่า อยากให้สดๆ เออ ไปทางไหนเนาะ ใส่คนไหนเนาะลูกไผ่ เอ้า อย่าหน้าบูด อย่าหน้าบูด โอ้ย หน้าบูดจังสิ สู้บอกมันแหน่แม่ แหน่มันหน้าบูด หน้าบูดแล้วมัน ใส่ละหมอพราหมณ์มาทันได้เตรียมมาไว้บ่ เฒ่าดอง ดวงใจเอ้ย ลูกหล่า หอยเอ้ย พ่อพราหมณ์ไปอยู่จังใดเนาะลูกอีหอย เอาไปใส่เนาะ หมอพราหมณ์เนาะ หมอพราหมณ์ไปทางใด หาไว้แล้ว คือแม่นมันพาพ่อพราหมณ์ไปเล่นเป่ายางอยู่ทางใดเนาะ อีหอยมันแฮงดึง หอย ผู้ใดบอกมึงจับจังซั้น แขน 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 หามึงเอ้ย พ่อพราหมณ์กะเสยจังมันสิมีแฮงคักเนาะ เฮ้ย กูละซัก เอาเราบ่แล้วยังหวง ถือเฮ็ดหยังเกิบมันน่ะ ถือเฮ็ดหยัง คือบ่ถือ คือบ่ใส่เกิบมันน่ะ โอ้ กูย่านเกิบกูเหยียบน้ำ โอ้ ย่านเกิบเหยียบน้ำ กูนี่แฮงซื้อตั้งแต่สมัยเป็นบ่าวพุ้นเด้นี่แม่ โอ้ย มันก็ถิ่มแล้วล่ะซั่น เดี๋ยวกูไปเสื่องไว้จักบึดก่อนเด้อ งานจังซี่กูบ่ไว้ใจปานใดเด้ เจ้ โอ้ย เกิบเก่าปานนั้น เป็นตาหน่ายเด้ กูเสื่องไว้ก่อน แสดงว่าเกิบลักมาเด้นี่ ย่านคนลักต่อนี่ โอ้ เอานั่ง หมอพราหมณ์นั่ง นั่งใส่ละพ่อน่ะ นี่ เอ้า ห่วย หมอพราหมณ์จะได้มัน โอ้ ใส่แว่นตาคักแท้บัดนี้ เอาพ่อสิพาว่า เอา บัดนี้เอาขาเท้ากายขานางซะ เออ เราขานางมากายขาพ่อพี่บัดนี้ ไป เว้าผิดเว้าใหม่ก็ได้เด้อ ลูกไผ่หอยเนี่ย เอาว่านะพ่อนะบัดนี้เด้อ ครับ นะโมตัดเสื้อ นะโมตัดเสื้อ เหลือนั่นก็ตัดทรง เหลือนั่นก็ตัดทรง เหลือตอนเล็กๆน้อยๆก็ไว้เฮ็ดผ้าอ้อมลูก เล็กๆน้อยๆไว้เฮ็ดผ้าอ้อมลูก เอ้า มันบ่แม่นหลานเจ้าไปเรียนตัดผ้าบ่เดี๋ยวนี้ บ่แม่น มันยุคนี้มันยุคประหยัด เปิดไมค์ดู เตรียมเปิดไมค์ดู บ่ได้กับปากที่เว้าจะเด่นนี่ พยาภาพ พยาภาพ อันนี้เป็นดิ พยาภาพท้องบ่ได้กับปากมาทีเดียวนี่ แล้วหนังสือเขาตัด เรียนตัดผ้าเท่าไหร่ผู้มา โอ้ มันสิได้เงิน เขียนจดหมายฉบับลา เขียนเวลาวางตี 4 ว้าย ว้าย อันนี้มันก่อนลำ บ่เป็นก่อนลำเดี๋ยวนี้ เอามานี่แล้ว เขียนจดหมายเก่ามาเนาะ ลูกแต่ละคนคือสิเงินคักเนาะ ลูกพยาภาพ อันนี้แม่นแก่ เอา แม่นละมาเนี่ย ยัง โอ้ย บ่เป็นการบ่เนาะ หาการซะเนาะ ว่ามันขี้เหล้ามาบ่เนาะบาดนี้เหรอ เอาลูกหลาน โอ้ งานแต่งงานอีก เยี่ยม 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 ก่อนที่ขี้เหล้าสิมาลักเกิบ ดวงใจ หลังบ้านเด้อ ดวงใจ ดวงใจนั่งละ อยู่ดีมีแฮงเด้อลูกหลาน ดวงใจ ดวงใจนั่งละ ดีใจ เป็นอีหยังล่ะบาดเนี่ย มาบอกแน่ หยุดเดี๋ยวนี้ คือมันสัญญาไว้ อันนั้น สุดจังสิฮะ หยิบไป ดีใจ มานี่ เก็บมีด เก็บมีด เสียง บ้าทิโธ่ ผู้ใดสั่งผู้ใดสอนสู ฮะ อีโตดีมานี่ สันดาน มึงไปนัดผู้ใดมา สองตัวแล้วมื้อนี้ ผู้ใด ให้กันหาทองดีนั่นเด้ ผู้ใดส่งข่าวไปหามัน ผู้ใดเอาบัตรเชิญไปให้มัน เอาจังสิ เฒ่าแพงสี มันเป็นจังได๋คือวุ่นวายแท้บัดนี้ เฒ่าดอง ข่อยคือมาสูนแฮงแท้บัดนี้แหม ข่อยก็บ่รู้คือกัน สงสัยเขาอยาก หลายเลยเด้พ่อ เพิ่นหลายเลย เป็นจังได๋เว้าความจริงสู่ข่อยฟังมึงดู โอ้ย กูสิเฮ็ดจังได๋ ผู้ชายคนนั้นน่ะ มันเป็นจังได๋กับลูกสาวของเจ้า ฮะ เขาเป็นคนรู้จักมักคุ้นกันซื่อๆดอกเฒ่าดอง มันแม่นบ่ล่ะ บ่เป็นผู้บ่าวเก่าก่อนบ่ฮะ เอาจังซี่ซะ เฒ่าดองเอ้ย เฒ่าดองก็คือกันนั่นล่ะ ให้เจ้ากลับคืนบ้านคืนเมือซะก่อน ไว้ คืนเมือจังได๋ เบิ่งว่า 12 โตแล้ว โอ้ย เกียมใจกูเนี่ยเถาะ เรื่องในเฮือนว่านั่น เองดอก เอา ให้เจ้าจัดการกับเขา ลองเว้าเบิ่ง แล้วข้อยสิยืนเบิ่งอยู่นี่ล่ะ ข้อยบ่ไปไกลดอก เอาดอก เจ้า ข้อยสิอยู่หลบๆ บ่ ข้อยอายคน เอาไปเรียบร้อยเด้อ จ้า เลี้ยงคนก็เบิดเหล้าสองรถแล้ว โอ้ย บักแก้ม กูแฮงเบิดงัว 12 โต เคิ่งพุ้น เคิ่งหนึ่งกูคั่นส้ม เคิ่งหนึ่งกูปล่อยไปเลี้ยงอยู่พุ้น ผู้บ่าวอีดวงใจเนาะ เอ้ย เป็นนำมึงล่ะอีขี้ ข้อบอกหมดแม่ แม่ ทองดีไว้ครับแม่ มึงว่าจังใดก่อน ผู้ใดส่งบัตรเชิญไปให้มึงบักทองดี ลูกกูแต่งงาน มึงมางานลูกกูหวา มึงจงใจมันบ่ แม่ อีทองดีมามื้อนี้ บ่มีจุดประสงค์จะมางานนี้ล่ะแม่ บ่มีจุดประสงค์ มึงบ่มาจังใด เฮ็ดให้กูอับอายขายหน้าคน บักสันดาน เฮ้ย ไผบอกพ่อบอกแม่สูเสนอหน้ามาร่วมงานกู ฮะ บ่มีผู้ใดบอกมาเองนี่แหล้ว ได้ยินข่าว ยินข่าวอะ เออ เนื้อเบิดแล้วติ แม่นหยัง แม่เป็นหยังคือคำมั่นสัญญาไว้กับทองดี เอ้า กูให้คำมั่นสัญญาว่า กูบอกมึงหาเงินแสนเงินล้านแม่นบ่ ได้เงินจักบาท ละ ค่อยเว้าค่อยจากันได้ดอก หอย เออ คันมึงมีเงินแสนเงินล้านมาผ่านเห็นกับตากูบ่ว่าเลย มึงมีเงินเท่าใด ไปซื้อข้าวกอกหม้อสู่พ่อมึงกิน ภาษาเงินส่ำนี่อย่ามาเว้ากระแสงตัง ค่อยเว้าค่อยจากันได้ตัว กูบ่ค่อย กูสูนพอแฮงแล้ว กูอยากอายบ้านหมู่คน เอาจังซี่ กูบ่อยากเว้ากับหมา หมามันเลียปาก กูบ่อยากเว้ากับสาก สากมันสิตำหัว บ่อยาก กูสิอดขานบ่ได้ ละ แม่ เอาอีกก็ได้ กูนึกว่าแขกแม่เชิญมาที่สนก บัดใดแท้มันแขกบ่ได้รับเชิญ บัตรเชิญบัตรเดียว กูก็บ่ได้เชิญพวกสูไป สูเสือกกะโหลกเข้ามาในงานของกูได้ยังไง บักใดพามึงมา บ่แม่นบักข้า เสนอหน้าไม่ควรเนอะ บ่อยากมาห่อเนื้อที่ผ้าแพรแดงๆ คอดแอวมันน่ะ กูนี่ล่ะพามา มันเป็นหยัง อ๋อ มึงนี่บ่ ซื่อว่าจังไดมึงอะ กูนี่ล่ะบักอ่อนสี บักอ่อนสี กูขอถามมึงอะ หน้ามึงหนาอะไรบ่ หน้ามึงหนาอะไรบ่ กูบ่ได้หนานะ บัตรเชิญบัตรเดียว กูบ่ได้เชิญพวกสูไป สูย่างก้าวเข้ามางานของกู มึงกล้ารับผิดชอบงานของกูบ่ล่ะฮะ กูบ่มีปัญญาสิรับผิดชอบงานมึงดอก ล่ะสูเสือกกะโหลกเข้ามาในงานของกูได้จังได ค่อยเว้ากันเสี่ยว ค่อยเว้ากัน กูบ่ได้เสือกกะโหลกเข้ามา ที่มานี่ก็มาย้อนน้องกู มาหยัง น้องมึงเป็นหยัง น้องกูมันอยากมาหาผู้สาวเก่ามัน ไปผู้สาวเก่ามันอยู่ไส อีดวงใจหั่นล่ะ เสี่ยว มันเมียกูเฮ้ย กล้าตบหน้ากูวะ ใจเย็นๆ ใจเย็นๆ มึงเป็นลูกกำนันติ บักอ่อนสี เออ กูนี่ล่ะ มางานของกูยังบ่แล้ว ยังมากล้าตบหน้าเจ้าภาพจังกูเหรอ ตบสองเทื่อเลยดิ มื้อนี้กูเป็นเจ้าบ่าว ให้กูเป็นฆาตกรได้สิบ่ อย่ายึกสู อย่ายึกสู อย่ายึก สี ลูกกำนันสิงห์เด้นี่ อย่านะ ได้กูได้ฆ่าคนถิ่มได้สิบอกให้ เฮ้ย บักใดบักทองดี เสนอหน้าไปกูเห็นดู มันเป็นหน้าจังได ผมนี่แหละครับทองดี อย่ายึก มึงนี่บอกบักทองดี สูอย่ายึกขึ้นมา สูอย่ายึกขึ้นมา กล้ารับผิดชอบงานของกูปะ บ่มางานของกู กล้ารับผิดชอบงานของกูปะ มึงเฮ็ดแบบนี้ มึงขี้ใส่หัวใจกูได้สิบอกให้ มึงขี้ใส่หัวใจกู บักทองดี มึงขี้ใส่หัวใจเขาอีหยัง ปลามีโคกมี มันคือบ่ขี้ เออ แม่นละ มึงคือกันละ กูว่าเขาสิขี้ใส่ มึงคือบ่ย่างหนีวะ เอ้า มันเว้ากวนตัวนี่ บ่เลย ไปดวงใจว่าเขามันดูนี่ ไอ้ทองดี อย่าจับกันนะ เบิ่งน้องไว้ พวกนี้ผู้ใดมันจับกัน สูเจ็บคิง อีหอย มาเบิ่งน้องไว้ มึงจะเป็นไทไผ มึงอยู่ไทเขาบ่ ท่านบ่แม่นลักเนื้อที่นั่น ใจมันคือคำมั่นสัญญา ท่านนี่แต่ว่าแม่นลักขอดเนื้อกูกิน คำมั่นสัญญาของเฮา กูบอกเอาไปว่าจะจับกัน มันไปใส่เบิดดวงใจ ไอ้ทองดี ดวงใจยังบ่ลืมคำมั่นและสัญญาดอกอ้าย ด้วยความจำใจจำเป็นที่ดวงใจถูกบังคับแต่งงานเท่านั้น ผู้ใดบังคับ โอ้ย ดวงใจยังฮัก ยังมักอ้ายอยู่คือเก่า ได้ยินบ่ อย่าจับ กูบอกให้เบิ่งน้องไว้ บ่ให้เขาจับกัน กูบอกแล้วไปเบิ่งนี่ ฮ้องปานฟ้าผ่าเปล่ง อย่าจับ กูบอกแล้วไปว่าอย่าจับ แตกเป็นเปียง ลงกลาง อย่าจับกัน กูบอกมึงนอนไว้ กูบอกมึงนอนไว้เด้อ ฝันสลาย กูบอกมึงนอนไว้พวกนี้ โอ้ย ลบ อ้าว รอบคันบ่ มึงรอบคันกูข้างหลังบ่ มึงซอยเขาบ่ มึงอย่านะ คำสัญญากันไว้ มาลืมใจกันง่าย กูบอกว่าอย่าจับกัน กันง่ายง่าย นั่งลง รักฟ้าดินสลาย สองคนเอาไว้ สัญญาให้ต่อกันคำเอ่ย สองคนเอาว่านั้น อย่าจับ กูเตือนหลายเทื่อแล้วจะบอกให้ สิฟันฟ้า สิปากทาง สิขอตายย้อนความรัก ระหว่างคำสัญญาไว้ เป็นหยังน้อจังไหลลาง กูบอกแล้วไป กูบอกมึงไปว่าอย่าจับเมียกู อย่าไปว่าซอยเขา ตัดหนทางให้จากพี่ไปจาก อย่าจับว่าซั่น ละนี้ไปมีผู้ใหม่สอน ทำให้อายกวงละเมอ ตายที่ละละเมอ ฮะ เดี๋ยวก็สิตายเลย อายิงกู อย่ามาย้ำกับระดับเสี่ยวกู ไม่รู้บ่ คนใจดำ คนใจดำ เฮ้ย มึงว่าไผใจดำ มึงว่าไผใจดำ มึงด่าไผ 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 ใจดำ ฮะ อย่านะ มึงต้องเว้ามันสวยๆ กว่านี้ เหลียวเห็นชายก้มหน้า บอกให้ตายแล้วเนาะ บอกให้มันตายพุ่น ทางนี้ กูบอกว่าอย่าให้เขาจับกัน อีตัวโตกันให้เขาจับกัน ท่านี่แหละดึงแขนเขาใส่มา ทางเดียว อย่าจับเขา เจ็บ มันสิเก็บไปหยัง มันบ่ได้เฮ็ดหยังมัน ให้ตัวบ่ขามันถิ่ม เมียนี่แสนเป็นห่วง เมียไผ ผัวผู้ใหม่ เดี๋ยวๆๆ มึงว่าจะได้ก็ว่า มึงว่าไหมเดี๋ยวนี้ มึงว่าไหมเนาะ มึงว่าเลยก่อน ข้านี่สิรักเนื้อดีๆ ผ้าแพร่นี่ น้องนี่แสนเป็นห่วง อ๋อ อ๋อ ใช่ผู้มานั่งไห้ บัดไล่ล่างดงห่างไกล อย่าจับ สายดาบหน้า กูบอกให้มึงน้องไว้นะ เขาจับหน่อยๆ นึง ไว้จับหน่อยก็บ่ให้จับ มันขึ้น มึงว่าเถียงกูติ เอาจักบาทสมมุติ ไปยากแท้สมมุติ เฮาต้องห่างไกลกัน แต่มื้อนี้เขามีลูกเขาแห้งแล้ว อย่าจับมานั่น เมียนี่แสนอาลัย เอาอีกแล้ว เอาอีกแล้ว โอ้ย อดบ่ได้แล้ว เมียแม่งใส่ ที่หัวมึงจะโตอยู่นี่ มึงออกไปเนาะ นี่กูมาเที่ยวผัวมึงนี่ อย่าไปไกล อย่าไปอีก อย่าไปอีก เบากัน กูสิฟังอยู่นี่ มึงออกไปอยู่นี่ น้องนี่แสนอาลัย เออ น้องก็น้องนี่ติล่ะ ว่าน้องมันก็แล้วแต่ที่แรกแล้ว ใช่ผู้ไปทุกคน ฮะ มันบ่หมอ เดี๋ยวก่อนเจียว ให้ไปดีได้ ผัว เอาดีๆ อย่าจับ อย่าจับ ยามไกลหา เมียกับลูกสิบ่ห่าง สิคิดฮอดแต่เจ้าบ่มี เมียอีกแล้ว อีดวงใจมึงเมียอีกแล้วเด้อ เมียอีกแล้วเด้อ ปล่อย ปล่อย ตีแม่มันตายเธอเป็นหยังเสี่ยวเมียดำคนนี่แม่ ว่าอยู่ ว่าจังได๋น้องหล่า อย่าจับ บักคำลี เพราะว่าเคยบ่ถูกต้อง บ้าเหรอ ตามฮีตคำสอน อย่าจับบักต้น ทางนี้อ้ายผัวแพง อ้ายแต่งตัว อย่าจับบักต้นดิ เตรียมพร้อม จับหน่อยก็บ่ได้เนาะ จับหน่อยกะผิดใจเสี่ยวกู ตายเลย เบิดหลายแสนแล้วนี่ ยามพี่ไปคราวนี้ ราคาอยู่ ให้ไปดีอย่าได้ห่วง ก็จับกันหน่อยๆ ก็บ่ได้ ผัวก็ไม่อยากเอากัน ดวงใจนางผู้อยู่พี่ สิคอยท่าพี่ผู้เดียว คอยมันหยัง หัวยืนเถอะเลยเว้ย พี่ผู้เดียว นี่เนาะ ตรงนี้ เอายากเอาซ่านะสู เดี๋ยวนี้ดวงใจกำลังท้องได้ 2-3 เดือนแล้วเด้ ดวงใจ ท้องได้หลายเดือนแล้วดิ หมายความว่าดวงใจมีลูกกับอ้ายทองดีบ่น้องหล่า มีแล้ว 3-4 เดือนแล้ว อ้ายทองดีกำลังสิเป็นพ่ออยู่ในลูกของ เอ้ย เป็นพ่อแล้ว เดี๋ยว เดี๋ยว พอแล้ว อย่าจับกัน หมดเวลาเอาพวกสูแล้ว ไป อีบัวไล เอานางเข้าไปไว้ในเฮียนเดี๋ยวนี้ ไปขังมันไว้ท่ากูอยู่หั่น ไป หูแตกบ่ฟังบ่กูบอก ลุกขึ้นแล้วนางเข้าไป ดวงใจ ลุกหมดนั่นล่ะ ไป ลุกขึ้น ไป พอแล้ว ลาก่อนดวงใจ ตรงนี้ บ่ดีบ่เดินละ เข้าไป ไป อันนี้คือตะเปาะเป็นตาฮักสินี่แม่ คือบ่สู้กูวะ บักทองดี บักอ่อนสี ในเมื่อสูได้เว้าสมใจแล้วก็ ไสหัวโรงเรียนกูไปซะ เพราะอยู่โดนเป็นเสนียดจังได๋แก่เฮียนของกู แล้วอย่ากลับมาให้กูเห็นหน้าอีก กูเห็นหน้าพวกสูบ่ได้แล้วก็ กูสิฆ่าสูถิ่ม เข้าใจไป ไป ไป เสียอารมณ์กินเหล้าหมดเลย ไปแล้วกัน เออสี สะใจมึงไป ไอ้หอยเอาไม้ไป พอแล้วล่ะอ้าย กูพามามึงสะใจไป ให้เขาตีเขาฆ่ามึงสะใจมึงแล้วบ่ มึงมีหัวแล้วล่ะอ้าย มึงมีความคิดความอ่านหยังบ่ บ่มี ขอโทษอ้าย กลับบ้านเอาเถอะอ้าย คืออ้ายอยู่นี่จัว กูก็สั่งแท้พาขวัญอย่างนี้ กูเสียดายข้าวสารวะ เมือบ้าน ลุก มันเป็นแต่มึงนี่แหละ กูว่าผู้ใหม่ ผู้ใหม่ มึงบ่เชื่อความอ้าย นี่น้องมันว่าทุกข์บ่มีเงินทอง เห็นของอยากทังตอนนี้ ไปดี กูเห็นหน้ามันยามใดกูซังมันยามนั้น เอาละครับพี่น้อง หมอลำคณะจุกจิมลุงลำเพลิน แสดงนิทานในท้องเรื่อง ลูกเขยขี้เหล้าแม่เฒ่าหน้าเงินก็จบลงพอดีนะครับพี่น้อง คันหากติดหมอแคนแฟนหมอลำอยากได้จุกจิมลุงลำเพลินไปแสดงในงานนะครับ ก็เชิญติดต่อได้เด้อครับพี่น้อง ที่สำนักงานสยามธุรกิจบันเทิง ข้างทีวีช่อง 11 นะครับ หรือติดโทรศัพท์ไปก็ได้นะครับ รหัส 043221788 สะดวกสบาย เป็นกันเองกับปิ่นหมอแคนแฟนลำเสมอนะครับ เอาละครับ วันนี้เสียมลาพายจากพี่น้องไป